హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు డిఎంకే ఒంగోలు బుల్స్ యూట్యూబ్ ఛానల్. మీరు చూస్తున్న జత ఎంసీఆర్ బుల్స్ మార్తాల చంద్రబాబు రెడ్డి గారు గౌరవ సర్పంచ్ ప్రొద్దుటూరు వారి సీనియర్ జత అండి. జ్వాల మొగధీర ఈరోజు సారెడ్డిపల్లె గ్రామంలో నిర్వహించే సీనియర్ పందానికి వచ్చాయండి. ఈ జత సారెడ్డిపల్లె గ్రామం, గిద్దలూరు మండలం, ప్రకాశం జిల్లాలో ఈరోజు సీనియర్ ఆడడానికి వచ్చాయండి. ఈ జత జ్వాల మొగధీర గిత్తలు ఆడడానికి వచ్చాయండి. సారెడ్డిపల్లె గ్రామం, గిద్దలూరు మండలం, ప్రకాశం జిల్లా. జ్వాల మొగధీర